是仙粉較好拜。拜了啦。哦，這拜了啊呢？啊，這袂拜，這就哦，九十外歲啊，這個。彼人予我，我知啦。這個種油啊，九十外無啦，無啦，阮後生過。哦，後生過。哦，這油啊，文旦呢？這麻豆就真予我的啦，攏我載來。啊，那哦，就比哦，哦，有錢人，哦，載遐濟油啊。啊，你這大粒的欲拜，欲拜欲敬佛的較好拜啦。你細粒看細細粒啊，文旦呢？看細細粒彼個文旦呢？哦，文旦咧老重的，等細細粒爾，愛燒水了，閣煞較細粒。無足細粒的，啊無足大粒。按呢哦，文旦呢？哦，啊老重較細粒呢。哈哈哈！後大粒的細粒啊。哦，文旦後大粒就細粒種的呢。哦，原來是按呢哦。啊，大粒種的較好食，細粒種。細粒較好食。哎喲，這文旦是細粒較好食哦。哎喲，原來是按呢哦。啊，細粒啊，搝水，毋知賰一滴啊。啊啊，細粒無要緊哦。啊，白油就大粒較好食。哦哦哦，大粒白油就大粒較好食。哦哦，好好好，按呢較了解，謝謝啊。哦。